జై వాసవి. నేను ప్రియాంకాదేవి కుంభకోణం నుంచి ఈ విశ్వజనని గ్రూప్లో వారం నడిచే సాటర్డే హ్యాండ్ వర్క్ ప్రోగ్రామ్కాன నేను హ్యాంగింగ్ దియా చేయబోయేను. దానికాன మెటీరియల్స్ ఏమేమింటే కార్డ్బోర్డు, ఫోమ్ షీట్, ఫ్యాబ్రిక్ గ్లూ, డెకరేటివ్ స్టోన్స్, ఇది దియాస్, ఇది అంతా పోల్ మెటాలిక్ పెయింట్స్, లేస్, బాల్స్, డిస్పోజబుల్ కప్పు, సిస్సర్, ఇది ఫెవి బాండో లేంట ఫెవి గన్నో, ఉళ్ళ నూలు, బ్రష్ అంతదా. ఇప్పుడు ఈ దీవాని ఇంత పెయింట్ కొట్టుంటామా. ఏదైనా మాట్లాడు దీవాని పెయింట్. ఇప్పుడు ఈ కప్పును పెయింటింగ్ చేసుకుంటాం. ఇప్పుడు ఈ దీవాన్ని ఫుల్ ఇట్లా స్టోన్ పెట్టి డెకరేట్ చేసి ఉంటాము. మన ఈ స్టోన్ అంతా పెట్టేటప్పుడు దీవన్ అసలు డెకరేషన్గా తెలుసును. అది దాని ఉండేటప్పుడు ఈ మిర్రర్స్ మూలంగా రిఫ్లెక్షన్ అవును. ఈ కప్పు అంతామే ఈ మిర్రర్స్ ఇది పెట్టి ఫెవికల్ పెట్టి పుట్టిందేను. ఇది వచ్చి మన దీపం మండేటప్పుడు ఇది ఇంత మిర్రర్సా ఉంటే దాంతో లైట్ వచ్చి దీని రిఫ్లెక్ట్ అయ్యేటప్పుడు నా సొన్ను. ఇప్పుడు ఈ కప్పుని దీని ఉంటుంటాం. దీని కప్పుని ఒట్టునేదానికి ఫెవి బాండ్ యూజ్ చేసి ఒట్టునేను. ఇది అంతా డెకరేట్ చేసి ముడిచినాను. ఇదిదా ఈ ల్యాంప్తోడ అవుట్లుక్. ఇది వచ్చి 11 సెంటీమీటర్ డయామీటర్ ఉంది. 22 సెంటీమీటర్ ఇదిను, 11 సెంటీమీటర్ ఇది కట్ చేసి పెట్టిండేను. దాని ఈ ఫోమ్ షీట్ని ఒట్టేసి ఈ లేస్ని సైడ్లో 2 దిళ్ళను ఒట్టేసి ఇప్పుడు ఈ హ్యాంగింగ్ దియాతో చేసి ముడిచేసి ఇదిదా దాంతో ఫైనల్ అవుట్లుక్. ఇది ఎట్లా ఉంది అనేసి చూసేసి అందరూ కమెంట్స్లో చెప్పండి. థ్యాంక్ యూ.